छोटे पुतन ने छोटे पुतन ने दन्ने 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 छोटे पुता बुंका दिखला दन्ने माय देयो छोटे पुता दन्ने ने मैनिक నేను మైదయ్యో చూటి పుతా కావద్దు గిల దాన్ని ఎత్నే అమ్మ చూటికి ఏవెత్నే నేను మంకావినే అమ్మ కాయవెత్నే చూటికి ఏవెత్నే అబ్బు మమత కావదబ్బు నేను ne abang kawin ne ne mang kita ya abang kawin ne abu mawata mai menika అమ్మకి మేనిక చూడు పుతా కోయి మాయుతే అదయ్యో చూడు పుతా కోయి చూడు పుతన్నే చూడు పుతా ఇక్మంటే ఎన్న మాబుత కావట్టు చూడు పుతా ఇక్మంటే ఎండ ఓ చూట బలాగా నిన్నవా ఓ చూట బలంగిన్నవా ఓ చూట బలంగిన్నవా అప్పచ్చి వెనకం ఓ అమ్మాయి అవుతా డబ్బుంగ్ ఓనిందా చూటి పోతా అబ్బుంగ్ కావదు కిలాండ అమ్మకి కటకండి నీవే కివ్వి ఉమ్మదండి నీవే కివ్వి తూటి పుతా గిలనగాండి Mau deh yuk.